ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ފަޖުރު ތަރި މި ސިލްސިލާގެ އެހުންތެރިންނަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން، އަލީ ޢަބްދުﷲ މި ބައްދަލުކޮށްލީ މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ މޫސާ ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. އާދެ، މޫސާގެފާނާ ޚިޟުރުގެފާނުގެ ވާހަކާގެ ތެރެއިން މިރޭ އަޅުގަނޑުމެން މި ގެނެސްދެނީ ރޭގެ އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލި ހިސާބުން. މިރޭގެ ޕްރޮގްރާމް ވެސް ކުރިއަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް. އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މި މޫސާގެފާނު އަވަހާރަވި ގޮތާ މެދު ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވާއިރު، ވަހްބު މުނައްބަހް ބަޔާން ކުރައްވާފަ އޮތީ، އެއްދުވަހަކު މޫސާގެފާނު ހިންގަވާ ވަޑައިގެންނެވި، ވަޑައިގެންނެވުމުގެ ކަލޭގެފާނަށް ފެނިވަޑައިގަތީ މަލާއިކަތް ބޭކަލުން މި ކަށްވަޅެއް ކޮންނަވަނިކޮށް. ދެން އެކަލޭގެފާނު އެ ފެނިވަޑައިގެންނެވި ގަބުރަކީ ނުވަތަ އެ މި ކަށްވަޅަކީ ވަރަށް ރީތި، ވަރަށް އާދަޔާ ޚިލާފު އުފާވެރިކަމެއް އެ ކަށްވަޅު ބަލާ މީހަކަށް ފެނިގެންދާ ފަދަ މި ކަށްވަޅެއް. އަދި ދުވަހަކުވެސް އެފަދަ ކަށްވަޅެއް ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވާ. ދެން އެހިނދުގައި އެކަލޭގެފާނު އެ ބޭކަލުންނާ ސުވާލު ކުރެއްވި، ތީ ކާކަށް ތި ބޭކަލުން ކޮންނަވާ ކަށްވަޅެއްތޯއޭ؟ އެހިނދުގައި އެ ބޭކަލުން ދަންނަވަނީ މީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާތްކުރައްވާފަ އަޅުންގެ ތެރެއިން އަޅަކަށް ކޮންނަ މި ކަށްވަޅެކޭ. ކަލޭގެފާނު މިތަނުގަ އޮންނެވުމަށް ލޯބިކުރައްވާ ކަމުގަ ވާނަމަ މި ތަނުގަ އޮށޯވެވަޑައިގަންނަވާށޭ. ދެން އަދި ކަލޭގެފާނު މި ހިތްޕުޅު ހަމަޖެހިވަޑައިގެން ހަމަ މި އަރާމުގެ ނޭވާފުޅެއް ލައްވާށޭ. ދެން އެކަލޭގެފާނު އެގޮތަށް ކަންތައްތައް ކުރެއްވުމުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު މި ފުރާނަފުޅު ހިއްޕެވި ކަމާ، އަދި އޭގެ ފަހުގަ މަލާއިކަތުން އެކަލޭގެފާނު މައްޗަށް މި ކަށުނަމާދު ކުރެއްވި ކަމަށް އިބްނު ކަސީރު އެކަލޭގެފާނު ޤިޞަޞުލް އަންބިޔާގަ ބަޔާން ކުރައްވާފަ ވަނީ. މޫސާގެފާނާ ހާރޫނުގެފާނަށް ފަހު ބަނީ އިސްރާއީލް ބައިގާ މީހުން ކަންތައްތަކާ ހަވާލުވެވަޑައިގަތީ ޔޫޝަޢު ބިން ނޫން ނުވަތަ އަލް ޚަލީލް ޔޫޝަޢު ބިން ނޫން ބިން އަފްރާއީމް ބިން ޔޫސުފް ބިން ޔަޢުޤޫބް ބިން އިސްޙާޤް ބިން އިބްރާހީމް. އަހްލު ކިތާބީންގެ މީހުން އެކަލޭގެފާނަކީ ހޫދުގެފާނުގެ ބޮޑުބޭބެގެ ދަރިކަލެއް ކަމަށް ބަޔާންކޮށްފަވޭ. ކީރިތި ޤުރުއާނުގަ ކަނޑައެޅިގެން ޔޫޝަޢު ބިން ނޫނުގެ ނަންފުޅު ބަޔާންވެފައެއް ނުވޭ. އެހެންނަމަވެސް، މޫސާގެފާނާ ޚިޟުރުގެފާނުގެ ވާހަކަ ބަޔާން ކުރައްވާފަވާއިރު، ސޫރަތުލް ކަހުފުގަ 60 ވަނަ އާޔަތާ 62 ވަނަ އާޔަތުގަ އެކަލޭގެފާނުގެ ޛިކުރު ކުރައްވާފަވޭ. އާދެ، 60 ވަނަ އާޔަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮތީ، وإذ قال موسى لفتاه. އަދި 62 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަ އޮތީ، فلما جاوزا قال لفتاه. އާދެ، މީ ކީރިތި ޤުރުއާނުގަ ޔޫޝަޢު ބިން ނޫނުގެ ޛިކުރު ކުރައްވާފަވާ ގޮތް. އަދި ކަނޑައެޅިގެން އަޅުގަނޑު ކުރިން މި ދެންނެވިހެން އެކަލޭގެފާނު ނަންފުޅު ބަޔާން ކުރައްވާފައެއް ނުވޭ. އެހެންނަމަވެސް، އަހްލު ކިތާބީންގެ ފޮތްތަކާ އަދި މިނޫންވެސް ފޮތްތަކުގަ އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނުގެ ނަންފުޅު ބަޔާންކޮށްދެއްވާފަ މިއޮތީ. އަހްލު ކިތާބީން އެއްބަސްވާ ގޮތުގަ މޫސާގެފާނަށް ފަހުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަނީ އިސްރާއީލް ބައިގާ މީހުންގެ ގާތަށް އިތުރު ނަބީ ބޭކަލަކު ނުފޮނުއްވާ، އެއީ ޔޫޝަޢު ބިން ނޫން ފިޔަވާ. މިގޮތަށް މި ބުނަނީ އައްސާމައްރާ ނުވަތަ އައްސާމިރާ މި ޖަމާޢަތުގެ މީހުން. އެއީ ކަނޑައެޅިގެން މި ތައުރާތުގަ އެކަލޭގެފާނު ނަންފުޅު ބަޔާން ކުރައްވާފަވާތީ އެމީހުން ގޮތަށް ބުނަނީ ނުވަތަ އެމީހުން ގޮތަށް ބުނަމުން ދަނީ. އިބްނު ޖަރީރާ އަދި އެނޫންވެސް މުފައްސިރުން ވިދާޅުވާ ކަމަށް މުޙައްމަދު ބިން އިސްޙާޤް ބަޔާން ކުރައްވާފަވަނީ، މި ނަބީކަން މޫސާގެފާނަށް ފަހުގަ އެކަލޭގެފާނުގެ އުމުރުގެ ފަހުކޮޅުގަ ޔޫޝަޢު ބިން ނޫނަށް ހަވާލު ކުރެވުނޭ. އެއީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ކަންތައްތަކާ ބެހޭގޮތުން މޫސާގެފާނު އެކަލޭގެފާނުގެ އުމުރުގެ ފަހުކޮޅުގަ ނުވަތަ ޔޫޝަޢުގެފާނާ ހަވާލުކުރެވުނު އަމާނާތާ ބެހޭގޮތުން އެކަލޭގެފާނު ސުވާލު ކުރައްވަނީ. އެއީ މި އަމުރުތަކާ ނަހީތަކާ އަދި މި ކަންތައްތަކަށް. އެހިނދުގަ ޔޫޝަޢު ބިން ނޫން އެކަލޭގެފާނު ވިދާޅުވިއޭ، އޭ ކަލީމުﷲ، ތިމަންނަވެސް ކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ކަންތައްތަކާ ބެހޭގޮތުން ސުވާލެއް ނުކުރަމޭ، ކަލޭގެފާނު ތިމަންނަ އެ ކަންތައްތައް ބަޔާންކޮށްދެއްވީމަ ނޫނީ. ދެން އެހިނދުގަ މޫސާގެފާނު ދިރިއުޅުމަށްވުރެ ބޮޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް ދަތުރުކުރުމަށް އިސްކަން ދެއްވިއޭ ނުވަތަ އެކަމަށް އެކަލޭގެފާނު ލޯބިފުޅު ކުރެއްވިއޭ. އެގޮތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު މި ދުނިޔެ ގެންދެވިއޭ. އަދި މީ ކުރިން އަޅުގަނޑު މި ދެންނެވި ގޮތަށް އިބްނު ޖަރީރާ މިނޫންވެސް މުފައްސިރު މުޙައްމަދު ބިން އިސްޙާޤު ވިދާޅުވި ކަމަށް ބަޔާން ކުރައްވާފައިވާ ޤިއްޞާއެއް. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، އަޅުގަނޑުވެސް ދެންމެ މޫސާ އަންވަރުގެ ވާހަކައިގެ އިޝާރަތް ކުރި ނުކްތާއަށް ބަލާލާން. ފުރަތަމަ މި ވާހަކައިގެ އިޝާރަތް އެބަ ކުރޭ ސޫރަތުލް ކަހްފްގެ 60 ވަނަ އާޔަތާ 62 ވަނަ އާޔަތަށް. މި ދެ އާޔަތުގަ، ފުރަތަމަ އާޔަތުގަ وإذ قال موسى لفتاه، އެތާގަ މޫސާގެފާނާ އެކުގަ އެކަލޭގެފާނުގެ ޚާދިމުގެ ވީ ވާހަކަޔާ އެކަލޭގެފާނަށް ބަސް ވިދާޅުވި ވާހަކަ މި އިޝާރަތް ކުރަނީ. ދެން އަނެއް ތާގަ فلما جاوزا قال لفتاه. އޭގެ ދެބޭކަލުން މަޖްމަޢުލް ބަޙްރައިން ނުވަތަ ދެކަނޑު ގުޅުނު ސަރަޙައްދު ފަހަނަޅާ ދިޔުމަށްފަހު. މިތާގަ، މި ދެތަނުގަވެސް ޔޫޝަޢު ބުން ނޫނުގެ އިޝާރާތެއް އެބަ އާދޭ. ދެން މި މީހުންގެ ޤަބޫލުކުރުން ހުރިގޮތް. އެމީހުން އަބަދުވެސް ޤަބޫލުކުރަނީ ތައުރާތުގަ އޮންނަ އެއްޗެކޭ. އެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ ވަރަށް ކުރުކޮށް، مصدقا لما معهم، މާނައަކީ ތިމަންމެންގެ މައްޗަށް ބާވާލެއްވި ފޮތަށޭ ތިމަންމެން އީމާން ވަނީ. އާދެ، މި ވާހަކަތައް ތަފްޞީލުކޮށް ކީރިތި ޤުރުއާނުގެ ސޫރަތުލް ބަޤަރާގެ 91 ވަނަ އާޔަތުގަ އައިސްފަ ވަނީ، ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، وإذا قيل لهم آمنوا بما أنزل الله قالوا نؤمن بما أنزل علينا ويكفرون بما وراءه وهو الحق مصدقا لما معهم قل فلم تقتلون أنبياء الله من قبل إن كنتم مؤمنين. މި އާޔަތުގެ މާނަޔަކީ، މާތް ﷲ ބާވާލެއްވި ފޮތަށް، މާނަޔަކީ ކީރިތި ޤުރުއާނަށް ތިޔަބައިމީހުން އީމާންވާށޭ އެމީހުންނަށް ބުނެވިއްޖެ ނަމަ، އެމީހުން ބުނޭ، ތިމަންމެން އީމާން ވާނީ ތިމަންމެންގެ މައްޗަށް ބާވާލެއްވި ފޮތަށޭ. އޭގެ ފަހުން ބާވާލެއްވި ޤުރުއާނަށް އެމީހުން ކާފިރު ވަނީ، އެ ޤުރުއާނަކީ އެމީހުން އަތުގައިވާ ފޮތް ތައުރާތު ތެދުކުރާ ޙައްޤު ފޮތެއްކަމުގައިވާ ޙާލުގައި. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުން މުއުމިނުން ކަމުގައި ވަންޏާ، މީގެ ކުރީގައި ތިޔަބައިމީހުން މާތް ﷲ ގެ ނަބިއްޔުން ޤަތުލު ކުރީ ކީއްވެ ހެއްޔޭ؟ އެހެންނަމަވެސް ހަގީގަތުގަ އަހުލު ކިތާބީންގެ ޖަމާޢަތެއްގެ ބަޔަކު މޫސާގެފާނަށް ފަހުގަ ޔޫޝަޢު ބުން ނޫން ނޫން އެއްވެސް ނަބިއްޔަކު ނުވާ ކަމަށް ތާއީދު ކުރާ. މާނައަކީ ޔޫޝަޢު ބުން ނޫން އެއީ ނަބިއްޔެއް ކަމަށް އެމީހުން ތާއީދު ކުރަނީ. ކުރިންވެސް މޫސާގެ ވާހަކައިގަ ވެސް ކޮންމެސް ވަރަކަށް އިޝާރަތް ކުރެވުނު ގޮތަށް. ދެން އަޅުގަނޑުމެން ބަލާލަނީ ހަމަ އެ އުސޫލުގެ މަތިން އެމީހުން އެ ތާއީދާ އެކީގަ އަމުރުތަކާ ނަހީތަކާ މެދުގަ ޔޫޝަޢު މޫސާގެފާނުގެ އަރިހުގަ ސުވާލު ކުރެއްވި ސުވާލު ކުރެއްވުމާ މިގޮތުން ވިދާޅުވި ބަސްފުޅުތަކަށް ފަހުގަ އެމީހުންގެ ވާހަކަ ހުރި ގޮތް. ތައުރާތުގަ ވަނީ ހުރިހާ ވަގުތެއްގަ މޫސާގެފާނަށް ވަޙީ ބާވާ ނުލެއްވޭ ކަމަށް. އެހެންނަމަވެސް މި ސަފަރު ސާލިސްގަ ބަޔާން ކުރައްވާފަނީ ﷲ ތަޢާލާ މޫސާގެފާނަށް ހާރޫނުގެފާނަށް އަމުރު ކުރެއްވިއޭ ބަނީ އިސްރާއީލުން އެބައިމީހުންގެ ދަރިފަސްކޮޅާއެކު އަދަދު ކުރެއްވުމަށް. އެއީ އަޅުގަނޑުމެން ކުރިންވެސް އިޝާރަތް ކުރަމުން ދިޔައިން 12 ދަރިފަސްކޮޅު ކަމަށް. މިއިން ކޮންމެ ދަރިކޮޅަކަށް އަމީރަކު ލެއްވުމަށް މޫސާގެފާނަށް އަމުރު ކުރެއްވި ކަމަށް. އާދެ، މީގެ ހަގީގީ ބޭނުމަކީ ހަނގުރާމައަށް ތައްޔާރުވުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތެއް ގޮތުގަ މިކަން ކުރުން. އަޅުގަނޑުމެންނަށް މި ޒަމާނަށް ބަލާލިޔަސް އެނގޭ މި ހަނގުރާމައަށް ދާ އެކި އެކި ފައުޖުތަކުގަ އަމީރުން ކަނޑައަޅުއްވާ ތިބެނީ ނުވަތަ ވެރިން ނުވަތަ އިސް ކޮމާންޑަރުން ކަނޑައަޅުއްވާ ތިބެނީ އެ މީހުންގެ ބެލުމުގެ ދަށުގަ އެ ލަޝްކަރު ތަރުތީބުވެފަ އޮތުމަށް. އެހެންވެ، މި އުސޫލުގެ މަތިން އެކަން ކުރެއްވީ ކަމަށް ވެދާނެ. އެއީ، އެމީހުން ތީހުގަ އެ ވީ މުއްދަތުގެ ތެރޭގަ ތިބުމަށް ފަހުގަ، ތީހުން ނުކުންނައިރު ކުރިމަތިވާ ޖައްބާރުންނާ ހަނގުރާމަ ކުރެއްވުމަށް ތައްޔާރުވުމުގެ ގޮތުން އެކަން އެގޮތުގަ ކުރުމަށް ﷲ އަމުރު ކުރެއްވި ކަމަށް ވަނީ. އަދި ތީހުގަ އެމީހުން 40 އަހަރު ފުރިހަމަ ވަންދެން ތިބުމަށް ފަހުގަ އެތަނުން ނުކުންނަނީ. މި ވާހަކަތައް ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ ސޫރަތުލް މާއިދާގެ 12 ވަނަ އާޔަތުގަ. ولقد أخذ الله ميثاق بني إسرائيل وبعثنا منهم 12 نقيبا وقال الله إني معكم لئن أقمتم الصلاة وآتيتم الزكاة وآمنتم برسلي وعزرتموهم وأقرضتم الله قرضا حسنا لأكفرن عنكم سيئاتكم ولأدخلنكم جنات تجري من تحتها الأنهار فمن كفر بعد ذلك منكم فقد ضل سواء السبيل. މި އާޔަތުގެ މާނަޔަކީ، ހަމަކަށަވަރުން މާތް ﷲ ބަނީ އިސްރާއީލުންގެ ކިބައިން ކަށަވަރުވެގެންވާ ޢަހްދު ހިއްޕެވިއޭ. އަދި އެބައިމީހުންގެ ތެރެއިން 12 ނަޤީބުން ވެރިން ތިމަން ރަސްކަލާނގެ ފޮނުއްވީމޭ. އަދި މާތް ﷲ ވަޙީ ކުރައްވާ އެންގެވިއޭ، ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނާ އެކު ވޮޑިގެންވަމޭ. ހަމަކަށަވަރުން ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާނަމަ، އަދި ޒަކާތް ދޭނަމަ، އަދި ތިމަން ރަސްކަލާނގެ ރަސޫލުންނަށް އީމާންވެ، އެ ރަސޫލުންނަށް ނަޞްރުވެރިވާނަމަ، އަދި މާތް ﷲ އަށްޓަކާ ރީތިވެގެންވާ ހޭދަކުރުމަކުން ހޭދަކުރާނަމަ، ތިމަން ﷲ ތިޔަބައިމީހުންގެ ފާފަތައް ފުއްސަވާ ހުށީމޭ. އަދި އެ ތަންތާނގެ ދަށުން ފެންއާރުތައް ހިނގަހިނގާ ހުންނަ ސުވަރުގެތަކަށް ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން ވައްދަވާ ހުށީމޭ. ދެންފަހެ، އެ އެންގެވުމަށްފަހު ތިޔަބައިމީހުންގެ ތެރެއިން ކާފިރު މީހާ ހަމަކަށަވަރުން ވެސް ހަމަ މަގުން އެއްކިބާވެ މަގުފުރެދިގެން ހިނގައްޖެ. އާދެ، މިތާގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ލަޢުނަތް ލެއްވީ، އެބައިމީހުން ކުރި ކަންތައްތަކުގެ ނުބައިކަމުންނާ، އެބައިމީހުން ކުރި ޢަހްދު އުވާލުމުންކަން ވަނީ ވަރަށް ފުރިހަމަ ގޮތެއްގަ ބަޔާންކޮށްދެއްވާފަ. އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، ދެންމެ އިބްރާހީމް ވިދާޅުވިހެން، އެފަހުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް މޫސާގެފާނު ބަނީ އިސްރާއީލު ބާގާ މީހުންގެ ތެރޭގަ ތިބި ހަނގުރާމާގެ ހަތިޔާރު އުފުލޭ އުމުރުގެ އެންމެންގެ ބޯ ހިމެނުން ހިމެނުއްވި. އާދެ، އެއީ އުމުރުން 20 އަހަރު މަތީގެ މީހުން. އެގޮތުން އެކަލޭފާނު ބަނީ އިސްރާއީލު ބާގާގެ 12 ދަރިކޮޅު، ކޮންމެ ދަރިކޮޅަކުން ވެސް ޖަމާޢަތެއް ކަނޑައަޅުއްވާ، އެ ޖަމާޢަތަށް ވެރިޔަކަށް އައްޔަން ކުރެއްވި. މިގޮތުން ފުރަތަމަ ސިބްޠުގަ މި ހިމެނެނީ ރޫބީލް، އެއީ މި ޔަޢުޤޫބުގެފާނުގެ އެންމެ ބޮޑު ދަރިފުޅު ކަމަށްވާތީ، މި ބައި، މި ދަރިކޮޅުގެ މީހުންގެ އަދަދަށް ބަލާލާއިރު، މި ދަރިކޮޅުގަ މިވަނީ 540,000 މީހުން. ދެން އެމީހުންގެ ނަގީބެއްކަމުގަ ހަމަޖައްސާ މިއޮތީ ޔައުސޫރު ބިން ޝަދިއޫރު. ދެން ދެވަނަ ސިބްޠަކީ ސިބްޠު ޝަމްޢޫން. މީނާގެ ވެރިކަމުގެ ނުވަތަ މީނާގެ ދަރިކޮޅަށް ބަލާލާ މި ދަރިކޮޅުގަ ހަނގުރާމަ ކުރުމުގެ އުމުރަށް އަޅާފާ ތިބި 359,000 މީހުން ތިބި. މި މީހުންގެ ނަގީބެއްކަމުގަ ހަމަޖައްސާ މިއޮތީ ޝަލޮމީލް ބިން ހުރްޝީދާއި. ދެން މިއޮތީ ތިންވަނަ ސިބްޠު، މި ސިބްޠު ޔަހޫޒާ. މި މީހުންގެ މި ސިބްޠަށް ބަލާލާ ނުވަތަ މި ދަރިކޮޅަށް ބަލާލާ، މި ދަރިކޮޅުގަ ހަނގުރާމަ ކުރުމުގެ ގާބިލުކަން ލިބިފާވާ 644,000 މީހުން އެބަތިބި. މި މީހުންގެ ނަގީބެއްކަމުގަ ހަމަޖައްސާފަ މިއޮތީ ނަޚްޝޫން ބިން ޢަމިޔާނާ ޛާބް. ދެން ހަތަރުވަނަ ސިބްޠު، މި ދަރިކޮޅަށް ބަލާލާއިރު، މި ދަރިކޮޅުގަ މި ވެރިޔަކީ އީސާޚޫރު. މި ދަރިކޮޅުގަ 454,000 މީހުން ހަނގުރާމަ ކުރުމުގެ ކުޅަދާނަކަން ލިބިގެންވާ މީހުން ގޮތުގަ ތިބި. މި ދަރިކޮޅުގެ ވެރިއެއް ގޮތުގަ މިހިރީ ނަޝާއީލް ބިން ސަޢުރު. ދެން މިއޮތީ ފަސްވަނަ ސިބްޠު، މި ޔޫސުފްގެފާނުގެ ދަރިކޮޅު. މި ދަރިކޮޅަށް ބަލާލާއިރު، މި ދަރިކޮޅުގަ ހަނގުރާމަ ކުރުމުގެ އުމުރަށް އަޅާފާ ތިބި 540,000 މީހުން އެބަތިބި. މި މީހުންގެ ނަގީބެއް ގޮތުގަ ހަމަޖައްސާ މިއޮތީ ޔޫޝަޢު ބިން ނޫން. ދެން މިއޮތީ ހަވަނަ ސިބްޠު. މި ސިބްޠުގަ މިތިބީ ރައީސަކީ ނުވަތަ މި ސިބްޠުގެ ދަރިކޮޅުގެ ބާނީއަކީ މީޝާ. މި ދަރިކޮޅުގެ މީހުންގެ އަދަދަށް ބަލާލާއިރު، 211,000 މީހުން އެބަތިބި. މި މީހުންގެ ނަގީބަކީ ޖުމަލީލް ބިން ފަދަހްސޫރު. ދެން މިއޮތީ ހަތްވަނަ ސިބްޠު، މީ ބުންޔާމީންގެ ސިބްޠު. މި ސިބްޠަށް ބަލާލާއިރު، މި ސިބްޠުގަ އެބަތިބި 435,000 މީހުން. މި މީހުންގެ ނަގީބެއްގެ ގޮތުގަ ހަމަޖައްސާފަ މިއޮތީ އަބިދާން ބިން ޖަދްޢޫން. ދެން މިއޮތީ އަށްވަނަ ސިބްޠު. މި ސިބްޠަށް ބަލާލާއިރު، މި ސިބްޠުގެ ރައީސަކީ ޖާދް. މި މީހުންގެ އަދަދަކީ 645,000 މީހުން. ދެން މި މީހުންގެ ނަގީބެއް ގޮތުގަ މިއޮތީ ޔަސާފް ބިން ރަޢުއީލް. ދެން މިއޮތީ ނުވަވަނަ ސިބްޠު. މި ސިބްޠުގެ ރައީސަކީ އަޝީރް. މި މީހުންގެ އަދަދަކީ 541,000 މީހުން. މި މީހުންގެ ނަގީބަކީ ފަޖްޢީލް ބިން ޢަކޫރް. ދެން މިއޮތީ 10 ވަނަ ސިބްޠު. މި ސިބްޠަކީ ދާންގެ ދަރިކޮޅު. މި ދަރިކޮޅުގަ މި ތިބެނީ 662,000 މީހުން. މި މީހުންގެ ނަގީބެއް ގޮތުގަ މިއޮތީ އަޚީޢަޒަރް ބިން އަމްޝަދާން. ދެން މިއޮތީ 11 ވަނަ ސިބްޠު. މި ސިބްޠަކީ ސިބްޠު ނިފްތާލީ. މި މީހުންގެ އަދަދަކީ 453,000 މީހުން. މި މީހުންގެ ނަގީބަކީ އަބާބް ބިން ހިލޫން. މީ އެމީހުންގެ ފޮތްތަކުގަ އެމީހުންގެ އަދަދު ކަމުގަ ބަޔާންކޮށްފައިވާ އަދަދުތައް. މާނައަކީ މި ބަނީ އިސްރާއީލުގެ ސަފަރުތަކުގަ މޫސާގެފާނު އެމީހުންގެ އަދަދު ހިމެނުއްވިއިރު، އެމީހުން އަދަދެއް ކަމުގަ ނުވަތަ މި ބަނީ ބާގާ މީހުންގެ ތެރޭގަ ހަނގުރާމަ ކުރުމުގެ ކުޅަދާނަކަން އުމުރުން 20 އަހަރު މަތީގެ އަދަދެއް ކަމުގަ ބަޔާންކޮށްފައިވާ އަދަދުތައް. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، ދެންމެ ކުރިން އެ އިސްވެ ބަޔާން ކުރެވުނު އަދަދުތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު، ހަގީގަތުގަ މީގަ އަދަދެއް ނޫން މުހިއްމީ. މި އަދަދުތަކުގަ ވަރަށް ބޮޑެތި މައްސަލަތައް ހުރުން އެއީ ހަގީގަތުގަ އެކަށީގެންވާ ކަމެއް. ދެން މި ބައި މީހުންގެ ތެރޭގަ ލާވީ ދަރިކޮޅުގެ މީހުންނެއް ހިމަނުއްވާފައެއް ނުވޭ. އެއީ އެބައިމީހުން މޫސާގެފާނު މެދުވެރި ކުރައްވާ އެބައިމީހުންނަށް މާތް ﷲ އަމުރު ކުރައްވާފަ އޮތީ އޭގެ ތެރޭގަ އެ ދަރިކޮޅުން ނުހިމެނުއްވުމަށް. ސަބަބަކީ އެމީހުންނަކީ މި ޤުއްބަތު ޝަހާދާ އުފުލުމަށް އަދި ބެލެހެއްޓުމަށް، އޭގެ ހިމާޔަތުގަ ތިބުމަށް ހަވާލުކޮށްފައިވާ ބަޔަކަށްވުން. އެއީ މޫސާގެފާނާ ހާރޫންގެފާނު ދަރިކޮޅުގެ މީހުން މީގެ ތެރޭގަ މި ހިމެނިފަ ވަނީ. މި ބައިމީހުންގެ އަދަދަކީ 22,000 ކަމަށް މި ބުނެވެނީ. މި ބައިމީހުންނަކީ ތަފާތު ޤަބީލާތަކުން ހަމަ ނެގިފައިވާ ބައެއް. މި ބައިމީހުން ތިބީ ފަހަރަކު ޤަބީލާއަކުން ޤުއްބަތު ޒަމާން ބެލެހެއްޓުމަށް އިސްވެގެން. ދެން މި ބައިމީހުން ދަތުރު ކުރަންޏާ އޭގެ ވަށައިން ތިބެގެން ދަތުރު ކުރާ ކަމަށް ވަނީ. އޭގެ މާނައަކީ އަބަދުވެސް އެތަން ހިމާޔަތްކުރުމަށް އެމީހުން ތިބެނީ ތައްޔާރުވެގެންނޭ. އެހެން އިސްވެ ބަޔާންކުރެވުނު ހަނގުރާމަވެރިން މި ބަނީ ލާވީ ނުހިމަނާ ބުނާނަމަ ޖުމްލައަކީ ހަގީގަތުގަ 571,656. އެހާ ކުޑަ އަދަދެކޭ މިތާގަ މި ބުނެވޭކަމަށް އެމީހުންގެ ފޮތްތަކުގަ މި ޖުމްލަކޮށް އަދަދު އަންނައިރުގަ އައިސްފަ އޮތީ. އެހެންވީމަ މި ބަނީ އިސްރާއީލުންގެ 20 އަހަރު މަތީގެ މީހުން ބޯ ހިމެނިއިރުގަ ބުނާ އަދަދަކީ ޖުމްލަކޮށް ބަލާކަމަށްވަންޏާ ސަފަރުތަކުގަ ބަޔާންކޮށްފަ އޮންނަ ގޮތުން 603,555. އެހެންވީމަ ކުރިން ބަޔާންކުރި އަދަދުތަކާ މި އަދަދުތަކާ ވަރަށް ބޮޑެތި ތަފާތުތައް އެބަހުރި. އެހެންވީމަ މީގަ އަޅުގަނޑުމެންނަށް ރަނގަޅީ އެ އަދަދުތަކާ މެދުގަ ކޮންމެހެން އަޅުގަނޑުމެން ވިސްނާ ނުހެދުން. އަޅުގަނޑުމެންނަށް މިތާގަ ހަގީގަތުގަ މި މުހިއްމުވަނީ މޫސާ ޢަލައިހިއްސަލާމް މިކަން ކުރެއްވުމަށް އަމުރު ކުރެއްވި ކަމާ، އެމީހުންގެ އަދަދު ބެލެވުނު ކަމާ، އެމީހުން މި ހަނގުރާމައަށް ތައްޔާރު ކުރުވި ކަމާ، މިކަންކަން އެނގިފާ އޮތުން. އެހެންވީމަ، މިއާ މެދު ބަލާލާއިރު ދެންނެވޭނީ ޔަހޫދީންގެ ފޮތްތަކުގަ ވާ ކަންތައްތަކާ ޚިލާފަށް އެމީހުންގެ ތެރޭގަ އަދަދުތައް ވެސް ހުރިކަމާ، އެ ފޮތްތަކުގައިވާ ތަކެތި ކަމަށް ވިޔަސް އެ އަދަދުތަކުގެ ޖުމްލަ ދިމާނުވާކަން އެއީ ހަމަ ހަގީގަތުގައިވެސް ފާހަގަކުރަން ޖެހޭ ކަމެކޭ. ކުރިންވެސް އަޅުގަނޑު އިޝާރަތްކުރި ފަދައިން، ބަނޫ ލާވީން ތިބެނީ ޤުއްބަތުއްޒަމާން ބެލެހެއްޓުމާ ޙަވާލުވެގެން ކަމަށް ވާތީ، އެބައިމީހުން ތަންތަނަށް ދިޔަސް ޔަހޫދީންގެ ތެރޭގަ ނުވަތަ ބަނީ އިސްރާއީލުންގެ ތެރޭގަ ނޫން ގޮތަކަށް އެކަން އެމީހުން ކޮށްފައެއް ނުވޭ. މާނައަކީ ބަލަހައްޓާ އުޅެނީ ހަމަ އެމީހުންގެ ތެރޭގަ ތިބެގެންނޭ. ހަގީގަތުގަ ބަނީ އިސްރާއީލުންގެ ހިތަކީ މިބައިމީހުން ނުވަތަ ބަނީ އިސްރާއީލުން އޭގެ މައްޗަށް ބުރަވެފަ ތިބޭ ބަޔަކީ މިބައިމީހުން. މިބައިމީހުން ނެތިއްޔާ، ބަނީ އިސްރާއީލުންނަށް އެއްވެސް ކަމެއް ނުވާނޭ. އަޅުގަނޑުމެން މި ބުނަން ޖެހޭ ހާލެއްގަ އެމީހުންގެ މަޤާމު އޮތީ. އެހެންވީމަ، މިބައިމީހުން މީ އެމީހުންގެ ހިތް. ކަނާތަކީ ބަނޫ ރޫބީލް އަދި ވާތްފަރާތުގެ އެންމެ އިސް ބަޔަކީ ނުވަތަ ވާތޭ ގޮތުގަ އެމީހުން ބަލާ އުޅެނީ ބަނޫ ދާން. ދެން އެންމެ ބާރުގަދަ ބަޔަކީ މި ނިންތާލީ ދަރިކޮޅަށް އެއަށް ނިސްބަތްވާ ޖަމާޢަތް. އެހެންވީމަ މިގޮތަށް އެމީހުންގެ ކަންތައްތައް ހުރީ. މޫސާ ޢަލައިހިއްސަލާމް ކަނޑައަޅުއްވާފަ ވަނީ ﷲ ގެ އަމުރުފުޅާއެކު މިބައިމީހުންގެ ދީނީ ކަންކަމުގެ އިސްބަޔަކީ ހާރޫންގެފާނުގެ ދަރިކޮޅުގެ މީހުން ކަމަށް ހެދުމަށް. މިތާގަ ފާހަގަ ކުރެވެނީ ބަނީ އިސްރާއީލުން ކުރެ އެކަކުވެސް މޫސާ ޢަލައިހިއްސަލާމްގެ އަމުރުފުޅަށް ހަގީގަތުގަ ބޯ ނުލަނބާކަން. އޭގެ މާނައަކީ، މޫސާ ޢަލައިހިއްސަލާމް އަމުރު ކުރެއްވި އަމުރާ އެއްގޮތަށް ހަނގުރާމަކޮށް އެރަށަށް ވަނުމަށް އެމީހުން އެއްބަސް ނުވާކަން، އެ ޖައްބާރު މީހުންނަށް ހަނގުރާމައަށް އެމީހުން ތައްޔާރު ނުވާކަން. އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ ސޫރަތުލް މާއިދާގެ 24 ވަނަ އާޔަތުގަ މި ވާހަކަ ޞަރީޙަ ގޮތެއްގަ ﷲ ތަޢާލާ ވަނީ ބަޔާން ކޮށްދެއްވާފަ. ﷲ ވަޙީ ކުރައްވަނީ، قالوا يا موسى إنا لن ندخلها أبدا ما داموا فيها فاذهب أنت وربك فقاتلا إنا هاهنا قاعدون. މި އާޔަތުގެ މާނަޔަކީ އެބައިމީހުން، ބަނީ އިސްރާއީލުގެ މީހުން ދެންނެވިއޭ އޭ މޫސާގެފާނޭ، ހަމަކަށަވަރުން އެބައިމީހުން އެރަށުގަ ދެމިތިބިހާ ހިނދަކު ދުވަހަކުވެސް ތިމަންމެން އެރަށަކަށް ނުވަންނާނޫއޭ. ކަލޭގެފާނު ހައްދަވާ ބޮޑުކުރޭ ކަލާނގެޔާ ކަލޭގެފާނު ވަޑައިގަންނަވާށޭ، އަދި ތިޔާގެ ދެކަލުން އެބައިމީހުންނާ ހަނގުރާމަ ކުރައްވާށޭ. ތިމަންމެން ހަމަ ކަށަވަރުން މިތާގަ އިށީނދި ތިބޭނޫއޭ. އާދެ، މިއިން އެނގެނީ ބަނީ އިސްރާއީލުން އެމީހުންގެ ރަސޫލުންގެ ގޮވާލެއްވުމާ އަމުރުތަކަށް، އަދި ﷲ ގެ އަމުރުތަކަށް ފުރަގަސްދޭ މިންވަރާ އެމީހުން އެކަންކަމުގަ ދެމިތިބި ގޮތް. އެމީހުން ބުނާ ކަހަލަ ތިމަންމެން މިތިބީ ކުޅިބަލާށޭ، ކަލޭގެފާނު ވަޑައިގެން ކުރައްވާ ކޮންމެ ކަމެއް ކުރައްވާށޭ. އަޅުގަނޑުމެން ތިބޭނަމޭ ދުރުގަ ކަލޭގެފާނަށް ތި ވާ ގޮތެއް ބަލަން ނުވަތަ ކަލޭގެފާނާ އެކުގަ ވޮޑިގެންވާ ﷲ ތަޢާލާ ކަލޭގެފާނަށް މަދަދު ކުރައްވާ ގޮތެއް ބަލަން ތިމަންމެން މިތިބީ ދުރުގަ ކުޅިބަލާ މީހުންގެ ގޮތުގައި. އެކަހަލަ ވާހަކައެއް އެމީހުންގެ ވާހަކަތަކުގަ ހަގީގަތުގަ ދޭހަވަނީ. އާދެ، އަބީ ސަޢީދާ، ޢިކްރިމާ، އިބްނު ޢައްބާސް އަދިވެސް ވަރަށްގިނަ ޞަޙާބީ ބޭކަލުން ވިދާޅުވަނީ، ހާރޫނު ޢަލައިހިއްސަލާމް މޫސާގެފާނަށްވުރެ ކުރިން އަދި މޫސާގެފާނުވެސް އަވަހާރަވެގެން ދިޔައީ ތީހުގާ ކަމަށް. އެހެންވެ، މީ އަޅުގަނޑުމެން ކުރީގެ ޕްރޮގްރާމެއްގަ މި ވާހަކައަށް އިޝާރަތް ކުރެވިފައިވާ ވާހަކައެއް. އަޅުގަނޑު އެ ވާހަކަ ތަކުރާރަށް އިތުރަށް ތަފްޞީލަކަށް ނުދާނަން. ކޮންމެ ގޮތެއްގަ ވިޔަސް އިބްނު އިސްޙާޤު ރިވާ ކުރައްވަނީ، ބައިތުލް މަޤްދިސް ފަތަޙަ ކުރެއްވީ މޫސާގެފާނު ކަމަށް، އަދި އެތާގަ އިސްވެ ހުންނެވީ ޔޫޝަޢު ބުން ނޫނު ކަމަށް. އޭގެ މާނައަކީ މޫސާގެފާނު އެކަން ކުރެއްވި ކަމުގަ ވިޔަސް އެކަމުގަ އިސްވެ އުޅުއްވީ ޔޫޝަޢު ބުން ނޫނު ކަމަށް. އެހެން ނަމަވެސް ހަގީގަތުގަ ގިނަ ޢިލްމުވެރިން އެއްބަސްވެވަޑައިގަންނަވަނީ މޫސާގެފާނު ނޫން ކަމަށް އެކަން ކުރެއްވީ، އެކަން ކުރެއްވީ ޔޫޝަޢު ބިން ނޫނު ކަމަށް. އެތަނަށް ވަޑައިގަތުމުގެ މަގުމަތީގަ ބިލްޢާމް ބުން ބާޢޫރާގެ ވާހަކަ މޫސާ ޢަލައިހިއްސަލާމް ޔޫޝަޢު ބިން ނޫނަށް ވިދާޅުވެ ދެއްވީ ކަމަށް. އާދެ، މިކަމާ ބެހޭ ގޮތުން ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ ސޫރަތުލް އަޢުރާފްގެ 175 ވަނަ އާޔަތާ 176 ވަނަ އާޔަތުގަ، واتل عليهم نبأ الذي آتيناه آياتنا فانسلخ منها فأتبعه الشيطان فكان من الغاوين ولو شئنا لرفعناه بها ولكنه أخلد إلى الأرض واتبع هواه فمثله كمثل الكلب إن تحمل عليه يلهث أو تتركه يلهث ذلك مثل القوم الذين كذبوا بآياتنا فاقصص القصص لعلهم يتفكرون. މި ދެ އާޔަތުގެ މާނަޔަކީ، ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ލިބިދެއްވި މީހާގެ ޚަބަރުގެ ވާހަކަ ކަލޭގެފާނު އެބައިމީހުންނަށް ކިޔާދެއްވާށޭ. ދެން އެއަށްފަހު އޭނާ އޭގެ ތެރެއިން ނުކުމެ ވަކިވެގަތޭ. ދެން ޝައިޠޯނާ އޭނާގެ ފަހަތުން ދިޔައޭ. އެކަމުގެ ސަބަބުން މަގުފުރެދިގެންވާ މީހުންގެ ތެރެއިން އޭނާ ވިޔޭ. ތިމަން ރަސްކަލާނގެ އިރާދަކުރެއްވިނަމަ، އެ އާޔަތްތަކުގެ ސަބަބުން ތިމަން ރަސްކަލާނގެ އޭނާ އުފުއްލެވީމުހޭ، އެބަހީ މަތިވެރި ކުރައްވާ ދަރަޖަ އުފުއްލެވީމުހޭ. ނަމަވެސް އޭނާ ބިމަށް ލެނބިގަތޭ، އެބަހީ ދުނިޔޭގެ އުފާތަކާ ދިމާޔަށް އޭނާ ލެނބިގެން ދިޔައޭ. އަދި އޭނާގެ އަމިއްލަ އެދުމަށް އޭނާ ތަބާވިޔޭ. ފަހެ އޭނާގެ މިސާލު ކުއްތާގެ މިސާލު ފަދައޭ. އޭގެ މައްޗަށް ހަމަލަ ދިނަސް ދޫނެރެގެން އޮވެ މާނޭވާލައޭ. އޭތި ދޫކޮށްލިޔަސް ދޫނެރެގެން އޮވެ މާނޭވާލައޭ. ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ދޮގުކުޅަ ޤައުމުގެ މީހުންގެ މިސާލަކީ އެއީއޭ. ފަހެ އެބައިމީހުންނަށް އިހު އުޅުނު މީހުންގެ ވާހަކަތައް ކިޔާދެއްވާށޭ، އެއީ އެބައިމީހުން އެ ވާހަކަތަކާ މެދު ފިކުރު ކުރޭތޯއޭ. އާދެ، މިތާގަ މި ވާހަކައަށް ފަހު އަޅުގަނޑު ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ނުކްތާއެއް އެބައޮތް. އެއީ، ކީރިތި ޤުރުއާނުގަ މި ވާހަކަތައް މި ބަޔާން ކުރަނީ، އަޅުގަނޑުމެން އެ ވާހަކަތައް އަޑުއަހާ، އެއާ މެދު ފިކުރުކޮށް، ތަދައްބުރު ކުރުމުގެ މައްޗަށްކަން އިސްވެދިޔަ އާޔަތުން ވަރަށް ޞަރީޙަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އެއޮތީ އަންގަވާ ދެއްވާފަ. އަޅުގަނޑުމެން މި ވާހަކަތައް މި އަޑުއަހާ އެއްޗެއް ކަމުގަ ވާއިރުގަ، އެ އާޔަތްތަކުގެން ދޭހަވާ މާނައިގެ މައްޗަށް ފުންކޮށް ވިސްނާ، އަޅުގަނޑުމެންގެ އުޅުން އިޞްލާޙުކޮށް، އަޅުގަނޑުމެންގެ ޢަމަލުތައް އިޞްލާޙު ކުރާ ބަޔަކު ކަމުގަ ވެގެން ދާންވީ. އެއީ ހަގީގަތުގަ މި އާޔަތްތަކުގަ އެ އިޝާރަތްކުރާ މުހިއްމު ނުކްތާއަކީ. އެހެންވެ މިތާގަ އަޅުގަނޑު އެ ވާހަކަ ކޮންމެސް ވަރަކަށް ފާހަގަކޮށްލީ. އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، ދެން އަޅުގަނޑުމެން މި އިބްރާހީމްގެ ވާހަކަ ވިދާޅުވި ބަލްޢާމް ބިން ބާޢޫރުގެ ޙަޔާތަށް ބަލާލާއިރު، މީނެ ވާހަކަތައް ތަފްސީރުގެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ، މީނެ އަދި ޚާއްޞަ އިބްނު ޢައްބާސް ފަދަ ބޭފުޅުން ވިދާޅުވަނީ، މީނައަކީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްމުލް އަޢުޡަމް އުނގަންނަވާދެއްވާފަ މީހެއް ކަމަށް. އަދި އޭނާ ގައުމުގެ މީހުން މޫސާގެފާނުގެ މައްޗަށް ނުބައި ދުޢާއެއް ނުވަތަ ބައްދުޢާއެއް ކުރުމަށް އޭނާ ކިބައިން އެދުނޭ، އަދި އޭނާ އެކަމަށް މަނާވެގަތޭ. އެހެންނަމަވެސް އޭނާ ގެ ކިބައިން އެކަމަށް އެދި އެތައް ވާހަކައެއް ދެއްކުމުން އޭނާގެ ޙިމާރުގެ މައްޗަށް ސަވާރުވެގެން ބަނީ އިސްރާއީލް ބައިގާ މީހުންގެ މުޢަސްކަރާ ދިމާޔަށް މީނަ ދަތުރުކުރިއޭ. އަދި އެ ލަޝްކަރު ފެންނަ ހިސާބަށް ދެވުމާއެކު އޭނާގެ ޙިމާރު ބަނޑުޖެހިއޭ. އެ ސޮރު އެ ލަޝްކަރާ ދިމާޔަށް ދިއުމަށް އިންކާރު ކުރިއޭ. އެހެންނަމަވެސް އެ ސޮރުގެ ގައިގަ މީނަ ޖެހިއޭ. ޖެހުމުން އެ ސޮރު އޭނާ ދިމާލަށް ބުންޏޭ، އޭ ބަލްޢާމޭ، ކަލޭ ކޮންތާނގަހޭ ތިދަނީ؟ ކަލެއަށް ނުފެނޭ ހެއްޔޭ ތިމަންނަ ކުރިމަތީގަ ތިބި މަލާއިކަތުން އެބޭކަލުން އެ ތިއްބެވީ އެ ލަޝްކަރާ ތިމަންނަމެންނާ ދެމެދު ހުރަސްއަޅައިގެނޭ. ދެން އޭނަ އެ ލަޝްކަރު ފެންނަ ހިސާބަށް ގޮއްސަ އެތަނުން މި ޖަބަލު ޙިސްބާން ކިޔޭ ހިސާބަށް ގޮސް މޫސާގެފާނުގެ ލަޝްކަރު ފެނުމުން އޭނަ މޫސާގެފާނު ލަޝްކަރަށް ބައްދުޢާ ކުރުމަށް އޭނަ ގަސްތުކުރި. އެހިނދުގަ އޭނަ ދުޢާ ކުރެވުނީ އޭނަގެ އަމިއްލަ ނަފްސާ އަދި އޭނަގެ ގައުމުގެ މީހުންގެ ހަލާކު މައްޗަށް. އަދި އޭނަ ބޭނުންވި ގޮތަކަށް އޭނަ ދުޢާ ނުކުރެވުނު އެންމެ ފަހުން އޭނަގެ ދޫ އޭނަގެ މޭމައްޗަށް ވެއްޓިގެން ދިޔައީ. މިގޮތުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ދުނިޔެ އާޚިރަތުގައިވެސް ނިކަމެތި ކުރެއްވީ. ދެން އޭނަ ބުނި ތިމަންނަ އޮތީ ކޮންމެސް ކަހަލަ ހީލަތެއް ހަދައިގެން މޫސާގެފާނު ގައުމުގެ މީހުން ހަލާކުކޮށްލުމޭ. ދެން އޭގެ ފަހުގަ އޭނަ އެ ގައުމުގެ މީހުންނަށް ޒީނަތްތެރިކޮށްދިނީ ބަދަޚްލާގީ ޢަމަލުތަކާ އަދި މިފަދަ ކަންތައްތައް ކުރުމަށް އަދި މި އެމީހުން ޒިނޭގެ ތެރެއަށް ވައްޓާލުމަށް އޭނަ ގަސްތުކުރީ. އެކަމުގެ ސަބަބުން ގައުމު ހަލާކުވެގެން ހިނގާދާނެ. ހަގީގަތުގަ ގައުމެއްގެ ތެރެއަށް މިފަދަ ނުބައި ކަންތައްތައް ފެތުރިއްޖެ ކަމުގަ ވާނަމަ އޭގެ މާނައަކީ ގައުމު ހަލާކުވެގެން ދިޔައީއޭ. އެ މިހާތަނަށް ދުނިޔޭގެ ތާރީޚާ އަޅުގަނޑުމެން ބަލާލާއިރު ޚާއްޞަ ގޮތެއްގަ މި ފަޖުރު ތަރި އަޑުއައްސަވާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. މި އަޅުގަނޑުމެން މި ދައްކަމުން އާ ވާހަކައިގެ ޚާއްޞަ ގޮތެއް ނަބީބޭކަލުންގެ ތެރެއިން ޝުޢައިބުގެފާނު ގައުމުގެ ފަދަ، ލޫޠުގެފާނު ގައުމުގެ ފަދަ، މިފަދަ ގައުމުތައް ހަލާކުވެގެން ދިޔަ އެ ބޭކަލުން ގައުމުގެ ތެރޭގަ މިފަދަ ބަދަޚްލާގީ ޢަމަލުތައް، ފާޙިޝް ޢަމަލުތައް، ލިވާޠު ކުރުމާ، ޒިނޭ ކުރުމާ، މި މިނިކުރުމުގަ މަކަރު ހެދުމާ މިކަހަލަ ކަންތައްތަކުގެ ސަބަބުން ކަން އެ ގައުމުތައް ހަލާކުވެގެން ދިޔައީ. އެހެންކަމުން މިއީ އަޅުގަނޑުމެން މިފަދަ ފުރުޞަތެއްގަ އަޅުގަނޑުމެންގެ ޙާލަތު މިފަދަ ފައްތަރެއްގަ އޮތްއިރު، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަންތައްތަކެއް މިދެންނެވީ. އަޅުގަނޑުމެންގެ އިސްލާމީ ގައުމުތަކުގެ އަޚްލާގީ ފެންވަރު މިފަދަ ޙާލަތެއްގަ އޮތްއިރު މި ކަންތައްތަކުން އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލު ކުރަން ޖެހޭނެ. އެއީ މި ވާހަކަތައް ބަޔާން ކުރައްވާ ކީރިތި ޤުރުއާން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮތީ ނަބީބޭކަލުންގެ ވާހަކައަކީ އެ ވާހަކަތަކުގަ އަޅުގަނޑުމެންނަށް ޢިބްރަތާ ވަޢުޡާ އިރުޝާދާ ހުރި ވާހަކަތަކެއް. އެހެންކަމުން މި ވާހަކަ އަޅުގަނޑު މި ދަންނަވާލީ. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މި ދަނީ ޔޫޝަޢު ބިން ނޫނުގެ ވާހަކަތައް މޫސާގެފާނާ ގުޅިގެން އެ ދާ ބައިގަ. ދެން މިތާގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދަނީ، 30ން ބަނީ އިސްރާއީލުގެ މީހުން ނުކުމެ ބައިތުލް މަޤްދިސް ނުވަތަ ބައިތުލް މަޤްދިސް ގަސްތު ކުރައްވާ ގެންދެވީ ޔޫޝަޢު ބިން ނޫން ކަމަށް. މި ވާހަކަ މި އަހްލު ކިތާބީންނާ ތާރީޚު ޢިލްމުވެރިން ވަނީ ވަރަށް ފުރިހަމަ ގޮތެއްގަ ބަޔާން ކުރައްވާފަ. އަދި އެ ބަޔާން ކުރެއްވިއިރުގަ އެބަ ބަޔާން ކުރައްވާ ޔޫޝަޢު ބިން ނޫން ބަނީ އިސްރާއީލުންނާގެން އުރުދުން ކޯރު ހުރަސް ކުރައްވާ އަރީޙާޔަށް ވަޑައިގެންނެވި ކަމަށް. އަދި އެ ޒަމާނުގަ އަރީޙާޔަކީ ހަގީގަތުގަ އެންމެ ރަނގަޅަށް ރައްކާތެރިކޮށް ހެދިފައިވާ ރަށްކަމަށް، އަދި އެންމެ ފުރިހަމަ ނުވަތަ އެންމެ އުސް އިމާރާތްތަކާ ގަނޑުވަރުތައް ހެދިފައިވާ ރަށްކަމަށް، އަދި އެންމެ ގިނަ މީހުން ދިރިއުޅެމުން ދިޔަ އެއް ރަށްކަމަށް. އެހެންވީމަ މި ރަށުގެ ޙިޞާރުގަ ގާތްގަނޑަކަށް ނުވަތަ މި ކަނޑައެޅިގެން ބުނާކަމަށް ވަންޏާ 6 މަސް ދުވަސް ވަންދެން އެ ބޭކަލުން ތިއްބެވި ކަމަށް، އެ މީހުން ބަނީ އިސްރާއީލުންނާ އެކީގަ ޔޫޝަޢު ބިން ނޫން ހުންނެވި ކަމަށް. ދެން އެއަށްފަހުގަ އެއްދުވަހަކު އެ ރަށުގެ މައި މަރުކަޒު އެ މީހުން ވަށާލި ކަމަށް. ދެން އެންމެން ތަކުބީރު ކިޔާ އެ ރަށް އެ މީހުންގެ ބާރުގެ ދަށަށް ގެނައި ކަމަށް. އެކަން ހިނގާދިޔައިރުގަ ގާތްގަނޑަކަށް 12,000ހާ މީހުން ޤަތުލުވެގެން ދިޔަ ކަމަށް. އާދެ، މި ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް މި އެނގެނީ އެ ޒަމާނުގަ މި ރަށްތައް ހެދިފާ އޮންނަ ގޮތާ، އެ ރަށްރަށުގެ ރައްކާތެރިކަން ހުރި މިންވަރާ، އެ ރަށްތަކުގަ ހަނގުރާމަ ކުރާ އިރުގަ މީހުން ތައްޔާރުވާން ޖެހޭ ގޮތް. ދެން ބުނެވޭ ގޮތުގަ ވެއްޖެޔާ މިރަށުގެ މި ޙިޞާރު ނިމިގެން ދިޔައީ ހުކުރު ދުވަހެއްގެ އަސުރު ނަމާދާ ހަމަޔަށް. ދެން އޭގެ ފަހުގަ އެމީހުންނަށް އަންނާނެ ކޮންމެ ގޮތެއްގަ ވިޔަސް ހުކުރު ދުވަސް ނިމިގެން އަންނާނީ ހޮނިހިރު ދުވަސް. ބަނީ އިސްރާއީލުންނަށް ހޮނިހިރަކީ ވަރަށް މުހިއްމު ދުވަހެއް. އެ ދުވަހުގަ އެމީހުން އެއްވެސް ކަމެއް ހަގީގަތުގަ ނުކުރާނެ. އެހެންވީމަ، މިކަހަލަ ކަމެއް އެގޮތުގަ ހިނގާ ގޮސް ނިމުން ވެސް އެއީ އެމީހުންނަށް ލިބިގެން ދިޔަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑަށް މިތާގަ ފާހަގަ ކުރެވެނީ. އަލްއުސްތާޛް މޫސާ އަންވަރު. އަދި މި ހާދިސާ ހިނގައިގެން ދިޔައިރު، އަދި ކުރިން އިބްރާހިމް އިޝާރާތް ކުރެއްވި ހަގީގަތުގަ ދުވަހަކީ ހުކުރު ދުވަހަކަށް ވުމާއެކު، މި އަނެއް ދުވަހަކީ ހޮނިހިރު ދުވަހު، ހޮނިހިރު ދުވަހަކީ މި ބަނީ އިސްރާއީލު ބައިގާ މީހުންގެ ގާތުގަ ޗުއްޓީ ދުވަހެއް ނުވަތަ އެމީހުން އެއްވެސް ކަހަލަ ކަމެއް ކުރުން މަނާ ދުވަހެއް. އެކަމު އެކަލޭގެފާނު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދުޢާ ކުރެއްވީ، އެ ދުވަހުގެ އިރު އޮއްސުން ލަސްކޮށްދެއްވުމަށް އެކަލޭގެފާނަށްޓަކާ. ދެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް މެދުވެރި ކުރެއްވީ، އަދި އެ މީހުން ބައިތުލް މަޤްދިސް ފަތަޙަ ކުރުމަށް ފަހުގަ އެ ދުވަހުގެ އިރު އޮއްސިގެން ދިޔައީ. މި ވާހަކަ މި އިމާމު އަޙްމަދު، މި އަސްވަދު ބިން ޢާމިރު އަދި އަބޫބަކްރާ، ހިޝާމާ، އިބްނު ސީރީނާ، އަބީ ހުރައިރާ ވިދާޅުވި ކަމަށް ބަޔާން ކުރައްވާފައި ހުރި. އަބީ ހުރައިރާ ފަރާތުން ކީރިތި ރަސޫލާ ވިދާޅުވި ކަމަށް އެކަލޭގެފާނު ވިދާޅުވަނީ، މި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރު ހިފެހެއްޓެވީ ހަމައެކަނި ޔޫޝަޢު ބިން ނޫން ޢަލައިހިއްސަލާމަށޭ. އެއީ އެކަލޭގެފާނު ބައިތުލް މަޤްދިސްއަށް ވަޑައިގެންނެވި ރޭގައޭ. ހަމައެކަނި މި ޙަދީޘަކީ އިމާމު އަޙްމަދު ރިވާ ކުރައްވާފަ ޙަދީޘެއް. ދެން އަޅުގަނޑުމެން ބަލާލާއިރު، އެހެންކަމުން މި ތާރީޚީ ދިރާސާތައް އަޅުގަނޑުމެން ބަލާލާއިރު، މި ބައިތުލް މަޤްދިސް ފަތަޙަ ކުރެއްވި ބޭކަލަކީ ޔޫޝަޢު ބިން ނޫން، އެއްވެސް ޙާލެއްގަ މޫސާގެފާނެއް ނޫން. އެހެންކަމުން ހަގީގަތުގަ މި ބައިތުލް މަޤްދިސް ނުވަތަ އަރީޙާ އަޅުގަނޑުމެން މި ކިޔަނީ ޢަރަބި ބަހުގަ ނުވަތަ ޢިބްރީ ބަހުގަ އޭގެ މާނަޔަކީ ހަނދުގެ ރަށް ނުވަތަ ދުނިޔެމަތީގަވާ އެންމެ ރީތި ރަށް އެއީ. ޝޭޚް އިބްރާހިމް އަޙްމަދު. އާދެ، ކޮންމެ ގޮތެއްގަ ވިޔަސް މި ރަށަށް ވަނުމަށްޓަކާ އެމީހުންނަށް ކަންތައްތަކެއް ކުރުމަށް ﷲ އޮތީ އަމުރު ކުރައްވާފަ. އެހެންވީމަ، އެމީހުން ބޯ ތިރިކޮށްގެންވާ ޙާލުގަ މިރަށަށް ވަނުމަށް އަދި ޢިބާރާތެއް ކިޔުމަށް އެއީ، وقولوا حطة، މި ބަސް ބުނަން އެމީހުންނަށް އަންގާފަ އޮތީ. ބޯ ތިރިކުރުމޭ އަޅުގަނޑުމެން މި މާނަ ކުރަނީ ހަގީގަތުގަ މި ސަޖިދަ ކުރާ ޙާލުގައޭ. އެ އެއްމާނަޔަކަށް ޢިލްމުވެރިން އެބަ މާނަ ކުރައްވާ އެ މާނަ. އެ އަނެއްކަމަކީ މި حطة މި ބަސް މި ބޭނުން ކުރަން ޖެހެނީ އެމީހުން މި ފާފަ ފުއްސެވުމަށް އެދި ދުޢާ ކުރާ ބަހެއްގެ ގޮތުގަ މި ވާހަކަ، މި ބަސް ބޭނުން ކުރުމަށް. އެހެންވީމަ މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ވަނީ ސޫރަތުލް ބަޤަރާގަ ބަޔާންކޮށްދެއްވާފަ. އާދެ، މާތް ﷲ ވަޙީ ކުރައްވަނީ، وإذ قلنا ادخلوا هذه القرية فكلوا منها حيث شئتم رغدا وادخلوا الباب سجدا وقولوا حطة نغفر لكم خطاياكم وسنزيد المحسنين. މި އާޔަތުގެ މާނަޔަކީ ތިޔަބައިމީހުން މިއޮތް ރަށަށް ވަންނާށޭ، ތިމަން ރަސްކަލާނގެ ވަޙީ ކުރެއްވި ހިނދު ކަންތައް ހިނގި ގޮތް ހަނދާންކޮށް ބަލާށޭ. އަދި ތަނަވަސްކަމާ އެކުގަ ތިޔަބައިމީހުން އެދޭ ފަދަޔަކުން އެރަށުން ކާށޭ. އަދި ތިޔަބައިމީހުން ސަޖިދަކުރާ ޙާލުގަ އެރަށުގެ ދޮރާށިން ވަންނާށޭ. އަދި ތިޔަބައިމީހުން حطة، އަޅަމެންގެ އެދުމަކީ ކުށްފާފަތައް ޢަފޫ ކުރެވުމޭ ކިޔާށޭ. އޭރުން ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންގެ ކުށްފާފަތައް ފުއްސަވާ ހުށީމޭ. ނިކަން ހުރެ ރަނގަޅު ޢަމަލު ކުރާ މީހުންނަށް ތިމަން ރަސްކަލާނގެ ހެޔޮކަން އިތުރު ކުރައްވާ ހުށީމޭ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް މީގެ އެހެން ޕްރޮގްރާމަކާއެކު ބައްދަލުކުރާނަން. ރެކޯޑް ކުރީ އަޙްމަދު ރަޝާދު، ހުށަހެޅީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.